హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. సో ఫ్రెండ్స్, ఈరోజు వీడియో వచ్చేసి ఒక గోండి సాంగ్ మీద ఉంటుంది ఫ్రెండ్స్. సూపర్గా వచ్చింది. మన సబ్స్క్రైబర్ ఒక అతను ఈ వీడియో పంపించినాడు, తన కోసం చేసిన. అందరికీ నచ్చుతుంది ఫ్రెండ్స్, తప్పకుండా నచ్చుతుంది. సో వీడియో నచ్చితే మాత్రం కంపల్సరీగా లైక్ కొట్టండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ ఆన్ చేయడం మాత్రం మర్చిపోకండి. సో లైక్ అండ్ కామెంట్ అస్సలే మర్చిపోకండి ఫ్రెండ్స్. నా కోసం పక్క చేయండి. ఇప్పుడు డెమో చూడండి ఫ్రెండ్స్. पोरी सूडा प्यासंता जूडा मलगुन मोडी ते नाताक वलिचा ओला साल कांडिरुकुन वाडुंदु रजा ఫ్రెండ్స్, డెమో చూసారు కదా. వీడియో నచ్చితే మాత్రం కంపల్సరీగా లైక్ కొట్టండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ ఆన్లో పెట్టుకోండి. నేను ఏ వీడియో పెట్టినా ఫస్ట్ మీకే నోటిఫికేషన్ ద్వారా వస్తుంది ఫ్రెండ్స్. సో నేను పెట్టిన ప్రతి వీడియో మిస్ అవ్వకుండా ఉండాలంటే తప్పకుండా సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ ఆన్లో పెట్టుకోండి. నేను ఏ వీడియో పెట్టినా ఫస్ట్ మీకే నోటిఫికేషన్ ద్వారా వస్తుంది. సో వీడియో నచ్చితే మాత్రం లైక్ చేయడం మర్చిపోకండి. సో ఇప్పుడు వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. సో ఫ్రెండ్స్, బీట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి ఫొటోస్ యాడ్ చేద్దాం. దానికోసం ప్లస్ ఐకాన్, మీడియా, ఫొటోస్, మీకు నచ్చిన ఏవైనా ఫొటోస్ కావచ్చు, 1 by 1 యాడ్ చేసుకోండి. సో ఫోటో 3 dots, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ ద్వారా వచ్చి కట్ చేసుకోండి. సేమ్ ప్రాసెస్, ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 dots, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోండి. సేమ్ చివరి వరకు ఒకటే ప్రాసెస్ ఉంటుంది. కంటిన్యూగా ఇలాగే యాడ్ చేసుకోండి. ఒక ఫోటో మిస్ కాకుండా కంటిన్యూగా 1 by 1 చివరి వరకు సేమ్ ప్రాసెస్ ఉంటుంది. ఇలాగే యాడ్ చేసుకోండి. సో ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 dots, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోండి. సో చివరి వరకు సేమ్ ప్రాసెస్ ఫ్రెండ్స్. ఇలాగే కంటిన్యూగా మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి. సో నేను కొంచెం స్కిప్ చేసి మొత్తం ఫొటోస్ యాడ్ చేసి చూపిస్తాను ఫ్రెండ్స్. సో ఫ్రెండ్స్, మొత్తం ఫొటోస్ యాడ్ చేసుకుంటే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి సేక్ ఎఫెక్ట్ యాడ్ చేద్దాం. దానికోసం బ్యాక్ వచ్చేసేయండి. అండ్ సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఫస్ట్ ఫోటో అండ్ సెకండ్ ఫోటో 2 ఫొటోస్ మాత్రమే ఉంటాయి. సో 1 by 1 క్లియర్గా ఎక్స్ప్లెయిన్ చేస్తా. వీడియోని మాత్రం చివరి వరకు చూడటానికి ప్రయత్నించండి ఫ్రెండ్స్, స్కిప్ చేయకుండా చూడండి. సో ముందుగా ఫస్ట్ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బిట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు ఇక్కడ నేను ఒకటే ప్రాసెస్ చెప్తా, సేమ్ ప్రాసెస్ ఫాలో అవ్వండి. సో ఫస్ట్ ఫోటో పేస్ట్ చేసుకోండి. ఫస్ట్ ఫోటో పేస్ట్ చేస్తే ఈ విధంగా వస్తుంది. సో ఇప్పుడు 2 ఫొటోస్ వదిలేసేయండి. మళ్ళీ ఇంకో ఫోటో పేస్ట్. మళ్ళీ సేమ్ ప్రాసెస్, 2 ఫొటోస్ వదిలేసి ఒక ఫోటో పేస్ట్. సేమ్ చివరి వరకు 2 ఫొటోస్ వదిలేసి ఒక ఫోటో పేస్ట్, 2 ఫొటోస్ వదిలేసి ఒక ఫోటో పేస్ట్. చివరి వరకు ఒకటే ప్రాసెస్ ఉన్నది. కంటిన్యూగా ఇలాగే యాడ్ చేసుకోండి. సో 2 ఫొటోస్ వదిలేసి ఒక ఫోటో పేస్ట్ చేసుకోవాలి, 2 ఫొటోస్ వదిలేసి ఒక ఫోటో పేస్ట్ చేసుకోవాలి. చివరి వరకు ఒకటే ప్రాసెస్. ఇలా కంటిన్యూగా యాడ్ చేసుకోండి. సో వీడియో సూపర్గా వచ్చింది ఫ్రెండ్స్, అందరికీ నచ్చుతుంది అని నేను అనుకుంటున్నా. సో చివరికి ఈ ఫోటో 14 సెకండ్ 6 millisecond దగ్గర ఈ ఫోటో వరకు యాడ్ చేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్. సో మళ్ళీ బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు సెకండ్ ఫోటోని ట్యాప్ చేసి పైనుంచి కాపీ చేసుకోండి. కాపీ లేయర్ చేసి బ్యాక్ వచ్చి బిట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు సెకండ్ ఫోటో నుంచి కంటిన్యూగా పైనుంచి పేస్ట్ టైల్ పక్కన ఆరో మార్క్ టచ్ చేసి కలర్ తీసేసి పేస్ట్ చేసుకోండి. సో సింపుల్గా ఇలా వచ్చేస్తుంది ఫ్రెండ్స్. సో ఇప్పుడు కంటిన్యూగా సేమ్ ప్రాసెస్, పేస్ట్ టైల్ చివరి వరకు ఇలాగే కంటిన్యూగా యాడ్ చేసుకోండి లాస్ట్ వరకు. సో ఒక్క ఫోటో మిస్ కాకుండా మంచిగా చూసుకొని యాడ్ చేసుకోండి. సో 1 by 1 చివరి వరకు సేమ్ ప్రాసెస్ ఉంటుంది. ఇలా కంటిన్యూగా యాడ్ చేసుకోండి. సో ఇలా చివరి వరకు సేమ్ ప్రాసెస్ ఫ్రెండ్స్, కన్ఫ్యూజన్ ఏముండదు. కంటిన్యూగా లాస్ట్ వరకు యాడ్ చేసుకోండి. లాస్ట్ వరకు సేమ్ ఒకటే ప్రాసెస్. సో చివరి వరకు ఇలాగే 1 by 1 చివరి వరకు యాడ్ చేసుకోండి. సో లాస్ట్ ఫొటోస్ 14 సెకండ్ 28 millisecond దగ్గర ఈ ఫోటో వరకు యాడ్ చేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్. సో చూసారు కదా ఫ్రెండ్స్, వీడియోని ఎలా క్రియేట్ చేయాలో. వీడియో నచ్చితే మాత్రం కంపల్సరీగా లైక్ కొట్టండి
అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ ఆన్ చేయడం మాత్రం మర్చిపోకండి. నా కోసం లైక్ అండ్ కామెంట్ తప్పకుండా చేయండి. సో ఇప్పుడు షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్. మళ్ళీ నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. బాయ్ బాయ్.